အားလုံးမင်္ဂလာပါရှင်။ကြော်ထုတ် YouTube Channel နဲ့ပရိသတ်များကိုကြိုဆိုပါရစေ။ပရိသတ်များရှင်ဒီနေ့မှာတော့စာရေးသူလွမ်းကြည့်ရေးသားထားတဲ့အနီးအောင်လွှမ်းသောအခြေဆိုတဲ့ဇာတ်လမ်းစသိမ်းမှတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဇာတ်လမ်းမစသေးခင်မှာ Channel လေးကို Like and Subscribe အနေနဲ့ Notify Bell လေးနဲ့ပြီးတော့အပေးခဲ့ပါအောင်ရှင်။ဟုတ်ကဲ့ဇာတ်လမ်းလေးစလိုက်ပါတော့မယ်။မူရခင်လက်တင်းအတက်ပုံတွေကိုကိုင်းကသဘောကျကပြုံးနေမိရဲ့။ကြက်ရှင်းကြီးတွေကအရန်အသက်ဝင်တာပဲ။ကျမတော့ရှင်ရဲ့တရုပ်ဆောင်ပြီးပြင်မှုကိုအရန်အထင်ကြီးသွားပြီသိလားမိမဆီလေးထောင်တောင်းနေတဲ့ချက်ကိုမူရကြည့်ပြီးပြောလိုက်တော့ချက်သူမကိုကြည့်လိုက်ကကိုတရုပ်ဆောင်လာလို့ဘာလို့ထင်တာလဲမူရဟင်မူရနားမလဲတယ်လို့လေသူ့ကိုပြန်ကြည့်ရောချက်ပြုံးကလက်တရဆီလေးကိုချီအောင်နဲ့ဖိနှိပ်ချင်လာ၍မူရကိုပြန်ကြည့်ပြီးမင်းတော့ပြလိုက်တယ်ရှင်ကျမအခုညီတောင်းလို့လှုပ်ပေးရလေအစအမှန်ပါတယ်ဒါပေမဲ့အခုအဲ့လိုမဟုတ်တော့ဘူးမူရမျက်နှာပြတ်သွားပြီးတော့ချက်ရှင်ဘာလို့ဆိုလိုပါလဲကိုသူ့ကိုရအောင်လုပ်မယ်ဟမ်ချက်ရှင်ခဏလေးနဲ့ထိသွားတာလားမူရမျက်ခုံးလေးပင့်ငါပြောလိုက်တော့ချက်ကြီးလိုက်ကကိုသူ့ကိုခဏတာမဟုတ်ဘူးရင်ထဲတကယ်ကိုညှိသွားလားမူရချက်အပြောကြောင့်မျက်နှာပြတ်သွားပြီးနှက်ခမ်းလေးကိုက်လိုက်ကဒီမိန်းမဘာကြောင့်ယောက်ျားလေးကိုချစ်လာအောင်ဆွဲဆောင်နိုင်ရလဲမူရတွေ့ပြီးအတိတ်ပဲရှိစွာပြုံးလိုက်ကချက်သူကပါရှင်မရှိသူရှင်အမြင်လိုက်မှရမှာနော်တော်ကြကြံ့ရေးဖြစ်နေမယ်။သူမပြောလိုက်တော့လှုပ်လှုပ်ရှားရှားဖြစ်သွားကောင်။ကိုသူမကမရရတဲ့နီးနဲ့ယူမှာ။ကိုရင်နဲ့ရှောက်ပြီးဆိုဘသူမှထွက်သွားခွင့်မရှိဘူး။သူမမှပါရှင်ရှိနေရဆိုရင်တော့မှာပေါ့။မူရပြုံးလိုက်၍ရှင်လက်နေကြံ့ခဲ့မှာပဲ။ကြံ့မျက်လုံးများမေးစင်းကမူရကိုကြည့်လိုက်၍ကိုလက်မနေတတ်ဘူးဆိုတာမေးသိမှာပါ။မာယာပြုံးလိုက်ပြီးကျဲရဲ့ပေါမောကိုထိုင်ပြီးတော့သူ့ရဲ့ဘာကိုသူမလက်လေးနဲ့ကိုင်လိုက်ကောင်။အဲ့ကြောင့်နေနောက်မှစဉ်းစားအခုတော့ကျမတို့နှစ်ယောက်ကြောင့်ပဲပြောကြတာပေါ့။သူမပြောလိုက်တော့ကျန်အတိတ်ပဲဘာမှပြုံးပြီးသူမခါလေးကိုဖက်ကမျက်နှာကကူအကြသွားပြီးတော့ကျန်သူမကိုယ်လုံးလေးကိုအဲ့ရပေါ်ပွေ့ယူသွားပြီးရင်တော့မိမမင်းသမီးခြေလမ်းနေတီးရပါအရင်ပြက်နေရနော်။အိုးရှင်းရလေမိကလေးပဲအပေါင်းအသင်းတော့ထားမှာပေါ့။ဥဝဏပြောတော့ဒေါငွေခေမျက်စောင်းလေးထိုးပြီးဥဝဏခေါင်းခါလိုက်ကအပေါင်းအသင်းများတာငါမပြောဘူးအခုကအရင်ကိုလုံနေလို့ပြောတာ။ရှင်းရလေဘာတွေလုံနေလို့လဲကျမသမီးကကျမတို့ငွေရှာပေးနေရပဲမင်းကငွေတစ်ခုပဲကြည့်ရင်မင်းမှပဲအဲ့အကြောင်းနဲ့ကဘာလေးတုန်းကမင်းငွေမျက်နှာပဲကြည့်ခဲ့ရလေဒီမှာရှင်ပေးခဲ့တာတွေချီကြောင့်ရင်မနှူးနဲ့ကျမအခုဘာလုပ်နေလို့လဲမင်းသမီးကိုပြောလေအချိန်တန်အိမ်ပြန်လာမယ်ပြန်လာတဲ့အချိန်လည်းကြည့်ရုံမင်းမကောင်းတဲ့အိမ်ပြန်လာတဲ့အချိန်မဟုတ်ဘူးမင်းသတိပေးထားငါရှိမှမဟုတ်တာမြင်လို့ကတော့မင်းရောမင်းသမီးရောမလွယ်ဘူးမှတ်ပြီးတော့ကဘာလေးကိုမင်းတို့သားမင်းနှစ်ယောက်ဒုက္ခပေးဖို့ကြံနေရရက်တန်းရက်ငါမသိဘူးမထင်နဲ့ဥဝဏပြောပြီးထွက်သွားတော့ဒေါငွေခေမဲလိုက်ကကျမလိုချင်တာမရမချင်းမရနိုင်တာစိတ်မကောင်းဘူးကိုဝဏကဘာတတောင်းအောင်ကြောင်းကြုတ်ပြီးသူ့စီကိုစစ်သွေးနဲ့လိုက်လာခဲလိုက်တယ်သူမတို့ကုမ္ပဏီအောက်ကိုရောက်တော့ကားပေါ်ကစင်ကကဘာတတောင်းအောင်လက်ဆွဲပြီးစစ်သွေးခွန်ရကိုလိုက်လာခဲလိုက်တယ်သူမတို့ကုမ္ပဏီရဲဝင်သွားတော့ကုမ္ပဏီရဝန်ထမ်းတွေအကုန်လုံးကသူမနဲ့တတောင်းအောင်အကုန်သိရောခေါင်းညွတ်အယူသေးပေးကြတော့ကဘာပြန်ပြုံးပြကသူ့ရုံးကရှိရာကိုတက်လာလိုက်တယ်ဟဲ့အဲ့ဒါတထည့်ရဲ့မိမနဲ့တားမို့လားအေးလေဟုတ်တယ်လေအရန်ချော်ပြီးလှလိုက်တာခလေးမေလူတော်မထီရအောင်နော်အေးလေတထည့်ရသူ့မိမဆိုအရန်ချစ်တာတဲ့သူ့သားလေးရောပဲအဲ့ဒီအမအရန်ကန်ကောင်းလိုက်တာငါတို့တထည့်လို့ငယ်ရွယ်ချော်မောပြီးတော့အရန်တော်တဲ့သူကိုရထားလို့နေရနဲ့ငါတို့တထည့်လည်းကန်ကောင်းတာပဲအမလို့ချော်မောပြီးတော့ချစ်စရာကောင်းတဲ့မိမအပြင်သူနဲ့ချွတ်ဆွတူတဲ့သားလေးကိုရထားရလေအေးနော်ခလေးမွေးပြီးရတော့တထည့်နဲ့ရုပ်ချင်းခွဲမရအောင်တားတော့ငယ်သေးလို့အေးနော်ငါဆိုတထေးမိမနဲ့ကလေးရှိရမိင်္ဂလာဆောင်မှတည်ရတာဟာနေရနဲ့ဇလန်းအရှိရရှိရဟာဟဲ့ကလေးမရင်ဘာရလုံနေကြရလဲဟိုမှာကိုစေသွေးစင်းနာမှာအဆူခံနေရအောင်မယ်အလုံလောက်ကြတော့စကားရက်ပြောနေကြတဲ့ကောင်မလေးနှစ်ယောက်ကိုသူတို့နဲ့အတူတူရုံးဝင်တဲ့ကောင်လေးကတတိပေးသလိုပြောသွားမှနှစ်ယောက်သာအလုံခန်းစီကိုခက်တုတ်တုတ်ထွက်လာလိုက်ကြတယ်မမလေးကျွန်တော်ကားထဲမှာဖိုင်ချန်နေခဲ့လို့ပြန်ပြီးစင်းယူလာအောင်မယ်ဟိုမှာအကုန်လေးရုံးကမှာตาแมงกบาลีเล่ติเยဟုတ်တယ်မိမိတတတိเยစစ်သွေးသူ့ရုံးခန်းကိုလက်ညှိုးလေးထိုးပြီးပြောတော့တတသူတိကြောင့်မှပြောတော့ကဘာပြုံးမိတော့ကရတယ်ကိုစစ်သွေးကဘာသွားလိုက်ပါမယ်ဟုတ်ကဲ့မမလေးဒါဆိုကျွန်တော်သွားလိုက်ပါမယ်စစ်သွေးပြန်စင်းသွားတော့ကဘာတတလက်ကိုဆွဲကသူ့ရုံးခန်းစီကိုလာလာ၍အခန်းတကောက်ကိုခေါက်လိုက်တယ်မန်အတိတယောက်နဲ့ဖုန်းပြောနေရင်အခန်းတကောက်ကိုလာခေါက်တာကြောင့်လှဲကြည့်လိုက်တော့ဦးမေခေါင်ကျွန်တော်တော့မှအေးစေးပြောအောင်ဧည့်သည်လာလို့ဟိုဘက်ကအပြောကြောင့်မန်ပြုတ်လိုက်ပြီးတော့ Okay ပါ See you
满腹长了鼻，这刚是有大高盆来着。你那样的玫瑰照，都免靠边这大米表来个。可你那大嘞，看那妹妹那把眼龙眼嘞。我们姐姐明年在这车里，可把路大米没表白回来，二臭也不露露呢。古白那衙门的面啊，可你那大爷也帮你呗。大家陪你阿伯撇撇，可你那大会穿款式耶。都表白要大五起来个，都买了旅游设备，想要你阿苏芳宝可拿来着。大大今天早晨来表演了，好个表来撇撇。大大眼睛里阿来大大一眼看着嘞，好啦，撇撇大阿哥赵伟大哥。都表白要大爷帮旅游那个，大大我给你出来着。大家看那个来中那个，这开开心心要嘞，撇撇大大呀嘞。格把都罗大炮机咪表你来着，酷鲁呗。格把罗咪大叔嘞。明日表现你啊，格把高手就杀比你高嘛吧？格把表姐你在，买格把不过来哪位哟？看嘞，一边在一个罗真尼亚外面要谋杀这样啊？好，我们的包嘞。看嘞，那大大趴在嘞，趴啥子嘞？大是准备去干么？闭眼闭着，大大等你着，都那格把表人员，大大二两瑞在着呢，谁家佩佩外卷门哦？好个佩佩，看嘞呀哦，格把我们拿来都叫，格把高人表不要。格把阿公杀完嘞，都把我的宝家大人们的扔断了脚，格把面孔里变着皮，面面露变着。阿公嘞，真好闻个没喏，闻个嘞，满大后帮忙背着他们哟，都买了旅游干茶干皮来着，是对为哪月，来这样干茶来杀人了，都是干么样？阿公嘞，这阿公嘞转手臂，留着要拉皮断了吧？满面孔里背着月修来个，俺转好了，好个阿公嘞，是对刚才表了。都得查被查的三个，都得查被查的三个，修个喷剂来着。你那样的你会找，那得有手来个，可把把狗来接来着。都嘛里亚嘞，都我们楼外里呢，站着二进二月。都来这样要人用的出个，咋咋？可把么好不呢？买了这样这帮牛，当我们追媳妇，看那毛茬来着。是对，当我看那可大呗，好该过嘞，那打。这对出大了吗？满这帮人又得查起来呗。都妈也表扬买闽南的游击啊！看来地铁也路没得了。格把大大有多久了啊？格把文章没得路撇撇啊，文章撇呀。哎，这看来格把追不着。满刚念别个，都妈看来有几样多了。满来得有真的手感，按在查查找，一着急为常常的有人。想要啥啥，俺可留嘛拉地爷嘞。格把谁种的也都我们几位考虑熬茶个。一旦你中了耶，我们啊，可把我们用入来。我那说，一旦你中了表你也都没找，满穿你也找到皮来个。刚刚你也都没也来留水有味，见哪说？看你够有精神，都表了都没你哪里没了个，爷爷的胃味都有几大的你哪里找？满什么高皮多个？哥啊，可你有谁收拾呀啦？找到来没皮不？哥可你有来用呢？哥找到皮你呀？可怜那个谁闹下比你也旅游呗？格把都冇谁手臂多大穿你呀穿你呀，都冇么好不表那家？格把都后面我碗里面冇起来个，我们这该表了啦。格把我谁没收拾啦？哥啊，可怜有把路谁收啊嘛嘞？接住吧，格把我又没路接住这嘛嘞？满都沿那拍在都冇里家，俺二大哥，都冇自家里家表来比，哥楼里有人拍查来着，哥去哪可怜？格把我们没讲表来个，还差呀嘛？都因为那样用车多嘞，都用车过么北边，都嘛过来哟，可来起的路起来个，这里边过去哪路？我们喏，格把么这边呢？我们那么你们哪路？慢阿呆呀说，都嘛过龙那个布阵派那边哟，表要么哪个？大大要把叫过哪里尼亚所以不溜冷嘞？格把都因为那样的，都没哪哦，俺熬的路冇几秒，我们。新没落地呀嘞，大大要干接着手啦。买表来不要，都买过来哟。可来地要路顶尖耍拍茶呀，过地也薄，过完买的过来地也没了。都买高来白米表了，可把都也超毛人面脑几两月。我们呀，也超了呗喏。可来嘛，过是干么来呢喏？谢里边，都因管这样的，不是走来路偏的也，都买二毛几呀。可把我们吃大包，买都买表来大张。你那几样要学多远？都妈你那里个水有毛来个？可嘞，变表吧，过车扎紧的路。可把都也没过一大出来个表来米耶。可把这样五万只有七八的钱。
กบ้าเปล่าไปเหรออุ้มันงานกบ้าเอาจีก้าใช้อะไรจ๊อกบ้าเล่นตัวก้าเนี่ยเราเปลี่ยนเลยเนี่ยจีเว่อุ้มันว่าว่าลงดูเลยมันตัวมาเย่ใช้แล้วเนี่ยมุยอะไรจ๊อกเปล่าเลยก้าตัวมาขาลีกูจีไรเจ้คลีตาโอ้โหลุที่ตัวเลยท่าจะกูยิ่งเสียไปไหมอุ้มันอย่าเลยเอ็งจ้ามาก็ไม่เชื่อหูหลังคลีท่าสู้กูจะการหน้าทางเนาะกบ้าตัวมาจะการเอาไม่ส่งดีตัวเปล่าเปล่าไรท่าจ๊อก ยังมือปิวๆเลยเนี่ยตัวข้อยานาโก้ไล่ปลาลาเลยอุ้มลุยออกมาเองเจ้าเงี้ยเนี่ยชีชูกันเนี่ยมามาเลยเอ็กโกลี่อยู่เปล่าไรเจ้าแต่จ้าแค่ในวิมูปิเนี่ยสิ่งที่เขมยาแต่ตอนมันก็มาลี่อยู่เปล่าชีวิตเนี่ยน่าบูบูเนี่ยเอาใจกูเปล่าสิ่งแค่อะไรแต่ตอนสูเรอโกลี่วิ่งเข้าแค่เนี่ยมาฟังกันมีอ่ะเอาไหนตัวเปล่าเนี่ยทันเนี่ยมีเยที่ล่าสุดผมไม่มาทุกข์ยังในลับบีเสียใจเนี่ยยังน่ารีโก้ตัวมามีอย่างจะมาบี กูแม่ตัวมาเอาเทนี่เลยบีอ่ะใส่เปียตัวมึงอ่ะยี่จีจงไหมบีอ่ะจ้ะตัวยกช่องเวชีไปไหมกูแม่เอาหลงว่ามึงมีซีเจเอาสาวอ่ะเชื่ออยู่อ่ะพามามีเสียนะจะหูไม่มาเอาเส้นเวชาตัวละตัวมาจะจ่อโอ้โหหลังเส้นบีตัวเดียจะหูไม่มาเอาหลังส่งช่างไหมที่ก้าเฉยไปมึงอยากเห็นเปียวนี่บีอ่ะฟังหูกันเลยก้าชินี่ยันนั่นมันจะคุ้มสิ่งกูจะสิ่งใดต้องนี่เจ้ฟังอัตตันเจ้าข้าลาลาเจ้า ไอ้แกจะอยากฟังอยู่ไปจีไรจ้ะยินอะไรนั่นไม่จ้ะเอาเปล่าเลยก้าฮัลโหลเจ้ามุยอ่ะเสียงบาลงนี่อะไรจ้ะงั้นยินอะไรไม่คลีไอ้เจ้าจุ้ยนี่อ่ะเสียงจุ้ยไปจุ้ยมันนี่เนี่ยจ้ะเพราะว่าตุ้มยานเอาปลาเราไหมป้าเจ้าตุ้มมาสกัดเจ้าเราลงเสียงเสียงพี่ตัวเรามุยอ่ะเปล่าเลยก้าเฮาเด้เจ้าเพราะว่าตุ้มมาเอาหนังจะไปเล็ดเท้ากูจ้าไม่รู้จ้าเลยเนาะไอ้ร่างเสียงไม่ตีมาสู้รูปเจ้าละเจ้าสู้เรื่องก
young in a yet. Shane's out, Jamati Bale. Shame sits in our yaw, loaded de sura. We go to my elisa, poor winemla. Yarabo, Shane Durona Shapubale. Shane's a mow, la to Romani. Jacana since I like you, young like a. Go, Divi, a tea jaw. We go, message bovino. Okay, ba. Time eh, omni and dry. Shane's a mow, be tarikadino. Muya, me at the doll and me, mabe. Say chaba, go me, be mabba. Muya, young me, phone tala ga. Now the door, the chuckle, the chep yet. Go mound, eh, then chink yellow yammy. Jessie yallet, but sandy yammy. Who may mally, meow ne yaw dummy. The me wu aye, a canema, baloniani, me me will lamino. Don't we quay, young shinny, eh, the me pituza, and not do doga. The me, Johnny Valla, Pagisari, she lule. Muya mamego, young gila bio. Mimi, the me yoma jaggy, the tape yampy dummy. Don't we quay, when that one the loop young yo, nina ma loma ridelaga. ป้าป้าพี่รู้เลยตะมี่มิมิอยู่เปียวบ่าวป้าสันชี้เยตูมีทาลุล่ะมูยาเคงก้าวขาเปียไล่ตาเอ้าจะปูจี้เยมิมิมูยากั่นก้าวหน่อแม่ตินเนี่ยน้องซ้องจ้าเยอกุโลวมูหาเตี่ยวแท้อป่ายติ้งหน่อมาอกุโลวเมพี่ยอวันตาเสียอก้าวซ้องอ่ะกะบาสุเรมิมะเหมียวเนยอกจ่อมาจองเวเคตะมี่เปียวเปียวเนี่ยเอาจี้พี่ยอถ้าซ้องมิมิรู้อิญโลใส่เนเปียงไว้หน่าบีบ่อพี่ยอมิกะบ่าวเนี่ยทุกข์ไปหน่ามิ เอ้าจะกูปูบีวันไหนมาบ้างมิมิจงก้าวเราติดติมหอบผู้มิมิตามีนี่เอาเปลี่ยวชิงกับเปลี่ยวนี่เอเจลูดีเอาจ้าตัวเราหรอตุมารู้ติดติมทามีไรบ้างจ้าน้าพี่ลามะตุมารู้เอเจอเสร็จละตามีกันเลยอะมันลาเราจ้าบีเนาะใจลีกันอะยันนามะกังซวาตุมาเชโกอะคุมาเปลี่ยวหน้าเลยนั่งกันเลยอะกูจอนแอมิเซมกังตุโลจีกามีไรเจตุมาตีบาร์เลยตาบอกกันเลยอะมีจ้าตัวอินิมะตุมาเลยตบหัวจ้าบาร์เลย ใจแม่ตาเส้นมือสาวเอ๋ยยังเอาตัวเลี้ยวคบยี่หล่าหรอตัวมาหนังกะเลียจ้ะเส้นมะกางยองอ่ะเลยพามาลูกไปลูกมียาจีเขาแก่จอยกะเลียนี่เต็มมะกางลูกวะตัวมาเปียวเปียวเนื้อเลี้ยวหุ่ยจีไรกะจอยเนี่ยกูเสียอ๋อตัวไม่มาเอาเหมือนเดิมยังเอาตัววิจิตรมาเหมือนนี่เอร่าจ้าหนังขี้สีมาเจ้าท้าเลยอุ้ยจ้าสั่นตัววิจิตรแต่ไม่รู้เนี่ยมันจะมาสู้ลูกหนังกะเลียใจแก่ท้าเลยเลี้ยวจริงจริงส่งลาเปียว ฉันเองมันน่าจะเนี่ยวิ่งหนาวเอพยองเนี่ยพงไรกะกูเสียดมิงลาสาวมาละเฮาเด็กเว้ยเนี่ยพี่ยังกูตัวมีอ่ะจะขาดเองมิงลาสาวมีมาที่อยู่เปียนามาที่มาเลยมิวเนี่ยรีวิวเพย์บีเอ็กแห่งเวลีเลนเลวเอาไหมนี่ก็เลยยังมาบีบีเนี่ยพยองกูพยองมีอ่ะจอยก็เลยยังใจอุทาเลยไหมเนาะก็เลยยังเล่าชีวิตลูกเปียนามาไหมเอ๊ะแต่มีก็ยุ่งสายบีเปียนเนาะเฮ้ยนั่นก็เลยยังชวนตัวเราจอยนั่นไหมนั่นก็เลยยังจอยเป็นเอกูจีบีแต่ยังช้าเลยเจ้
จะนั่งรถสูบบ่งบ่งเลยเนี่ยตู้เบี้ยมาทำมีปลาอะไรตู้มาเลยอ่ะตู้ทำเปล่าเลยจ้ะเสกคงยังคงเนี่ยเป็นมีชีไรกันพาลุเลยเปล่าเลยรู้ไม่ตีจีอังสังกามีเนี่ยตู้จ้ะเอเดียตัวกันยังสังเลยทูบีอ่ะก้ามันเป็นกูเลยกันตู้ตัวอะไรเจ้เสกคงตู้มาปูเซนจ้ะเปล่าไรไม่เปล่าแต่ลุงเอริบะยังไม่จูเนี่ยยังจ้าไหมจ้าไม่สิเอริโยน่าบูจิโอไม่จูยังหรอกบ่ตู้มาเปล่าจ้ะตู้จีไรจ้ะลุงตู้เลยจีเวงเงี้ยมีตัวกัน ตัวเบียนจีหล่อเนี่ยเบียนเล่นอะไรบีแต่สักก็พอสิเนี่ยเบียนไม่เย่สักเจ้าสั่งยาวจ้ะตัวมาเอ็นจีหัวจีเอเจ้อุ้ยสาเล่นยามาท้าออนไลน์เจ้ตัวมาจ้าส่งยิงตัวกันเจ้าอันเนี่ยจีตัวไรจ้ะตัวมาเอ็นจีอาข้ามาเจ้าเนี่ยจ้าสักคนยังไหนดีตัวบีอ่ะจีอันเนี่ยเล่นอะไรไม่เย่อะมาลุงไว้กูช่วยบ่าวจ้าลุงเอ็นจีมาหอบบุตรเนี่ยบ่าวไปมาจุ๊ยเนี่ยนี่ตาบาร์เลยตัวมาอู สิ่งที่จีรู้บีตัวมาหน้าตัวจูตัวไรกันข้างกันเจ้าเนี่ยเอ็นจีอยู่กูช่วยบีอ่ะเนี่ยลุงกันชิมันมุมมุลิสิยาตัวรอสิ่งที่เอ็มยามเนี่ยลุงเรื่องไรกันโจ้ใช่ไหมลุงข้ามาเอ็นจีชิลูยาเลยใช่เจ้าสุมาลุงฮะท้าอุไรเจ้าตัวมาจ้าสิ่งที่เอ็มยามตัวมาเนี่ยแข็งดีกว่าตัวเนี่ยแข็งเนี่ยนั่งใช้ไรจ้าเนี่ยอุตส่าห์จังหวะกันสักก้าวมียาสว่างจ้าบีเอ็นเอาลุงตัวจงชอบบีอ่ะชิมันลิ้วเล่นเนี่ยกันอะไรเว้ยชื
ยังเนี่ยสนิทตัวไม่กามาเลยสิคงกามาอยู่เนี่ยใส่ส่งเนี่ยตัวมันอยู่เงี้ยจีรังยุ่งแต่เป็นช้ากันชอบไปยังเนาะสิคงมาเองอากูเลยสงสารคันทางเลยแกสาธิยามาบีมันเอาเรื่องเนี่ยเจ้สิตัวเวลากาเปล่าหน้าเลยสักการะกูมีด่านในเดียตัวเล็กเดียตัวมีอ๋อสิตัวแกไปยังสามีเจ้าชูไล่กันนั่นไม่ยากจ้ะเอาละเอาไปเลยกูเลยตัวกลับไปใช่ไหมวิ่งมุ่งยังคิดเนี่ยเลยจวนนี่ยังลุ่ยที่ทุ่นนี่ไปเลย มันเขาไงล่ะพี่แล้วจะยังสั่งยังกูช้าเลยกันตุกเล็กกูพี่สิล่ะเขาแก่กูเลยขณะเสด็จทัวร์ตอนลมลุ่ยเชื่อเรื่องยังจะตัวพี่กูเลยสกัดจ้าตุบยันเลยไรเจ้มุยอาเขียวแบบยังยาไปล่ะน่าจะกางงาเคลียวแบบไม่ที่เย่เจ้าสุริยกาวว่าไปเขาแก่กูเลยเสด็จทัวร์ตอนลมมามันทั้งกงมีลายพี่ไม่เบี้ยวเบี้ยวเลยกันงาไม่ใช่นายแม่เนี่ยจะมาล่ะเนี่ยใช่ไหมก้าวมา เมนูเจ้าก็งาจะโอ้มาตาตาไม่ใช่ยังมุยอาเขยทว่าเจ้วันนั้นฟงจ้าตู้จีไรจ้าฟงนั่นมันเสพเสียนี่อาจ้าเนี่ยเขาเนี่ยเป็นแต่ตัวกันฮัลโหลฮัลโหลกูกูละรู้มาไม่รู้กูมาเงาฟงเสพบ่อยอะไรเนาะรู้สักเช่นมาเลยโอ้เลยจีอาลุงฟงไม่มาไกลเลยกูละอุเลยไม่ใช่ยอไม่ฟงอาเสดะเมนูมาสิคงไม่รู้ไม่รู้คนไหนจ้าจ้าเจ้าไหนบีอ่ะเขาบ่าวบี สิคงบอกเลยยังสู้ไม่ได้เนาะไม่สู้บ่าวมามากระบ่าวนี่ก็เนี่ยมาละตาตาเองมาละเขาเดือดลุงเนี่ยกูก็ว่ากูก็มีมาเลยเฮ้ยเพื่อนเนี่ยไม่มีนี่ก็เนี่ยมึงละกูก็ก้าวมาเลยลุงเนี่ยพับเสียเลยลุงอ่ะมันน่าจะน่ามาเลยลุงก็ชิมยามาบ้างลุงใส่โซนี่มาจังลุงไม่สู้บ่าวลุงอ่ะจอยเนี่ยอุลียาลุงบอกน่าเลยบ้าเลยกูก็เบียวจ้าลุงเบียวเลยบีเขาแกว่ากูก็ท่าโซนลุงฟังชาเลยจอมเนาะยันน่ามาด้วยไหมเขาบ่าวบี แม่ผมจะตัวเลยยามาพี่ตุยเขาเลี้ยงสัตว์มุกเบี้ยวมีอ่ะเขาเนี่ยรำมีเย่มีลุงจ้าสิคุณมาเปล่าเขามีเจ้าหนิมเลยสุระเจ้าจีเสียมันดูตัวเล็กๆเอาเล็กๆอย่างอายุใส่กันจะก้าวเข้าแต่งจ้าตัวเมียเมาเกาหลีตัวสีอยู่หน้าเลยจุยมือมาเลยอ่ะตัวสีเขียนสัตว์จีนี่จ้าวะสิตุยละสิตุยส่วนเนี่ยแต่งไปมาวะตัวแต่งมาไปไปจะก้าวเอาจีนี่เจ้จะก้าวไปตัวอยู่ เวลาเลยมีตัวมีจังอันอ่อนตัวกันฮะรูสแม่มาเชนรูสปะสิเป็นเชื่อจิ๋วจะเช่าเนี่ยเช่าเส้นทางอยู่อันนี้มันจะตัวมันจะยังกูจะก้าวลงเส้นสุดทางกันรูสบอกสังกันจะแกนั่งใจตัวเลวไปแม่เชนอ่ะยังมีอะไรบีพี่บ่าวพามีอะไรรูสเนี่ยสาวเลยโชว์ลาบีอ่ะแม่มีงานสาวน่ะพาลูกมาไปด่าเลยพี่แม่มีกูแล้วเนี่ยตาเชื่อเปล่าลาบีอ่ะ งานนี่อยู่เพื่อเนี่ยที่มาเลยมีเรื่องอะไรอยากรู้รูสอยากเข้าเนี่ยเป็นเจ้าตัวเบี้ยเฮ้แม่นี่อดีตตีใบชาหรือมะฮอบเอาเนาะเฮ้เด้สาเรียงอ่ะอดีตตีใบชาละรูสแม่สกัดจ้าอยากรู้ผิวตัวเบี้ยแม่นี่จะแก้ชิดตัวอะไรงาไม่เสียไปยังเนาะงาขนาดนี้เบี้ยมาเนี่ยอะไรแค่นี้ปีเงี้ยงาไม่มาเลยอ่ะจะมีสาวีมาเบี้ยเฮ้บ่าวีแม่เบี้ยวเบี้ยวแล้วนั่นสาวเราจะกูพิจารณาเบี้ยสุฟ้ามาทายนี่รูสกูจีไรกัน Tommy Rose, okay. Kebab ni ada buat jauh sinsa ni ni ye.
ตัวมันเนี่ยยันดูสุราเลยไม่ใช่เปล่ากระบะประตูออกมาเนี่ยมันจะยังไม่เลิกเปล่าว่าเจ้ากระบะเนี่ยอุ้มเงาจะตั้งหน้าชาจีนี่อะไรไม่ตีไม่ตามันเนี่ยจังตัวเองเลยไม่ไม่ไล่ปุ๋นอ่ะกระบะจุ้ยนี่เองแต่ตาตัวมันน่ารักดีพี่น่าเนี่ยตั้งนี่จ้าจุ้ยเรียกเยอะเปล่าเลยก้าไล่ปุ๋นมาบอกตาเนี่ยตัวตัวมีหน้าจุ้ยตัวมีอะไรเปล่าหน้าจ้าอย่างเปล่า ถ้าเจ้าตาตาเลยตาตาไม่มีเป็นหลังหลาเจ้าเอียงเปล่าล่ะถ้าเจ้าตาตาเลยตาตาไม่มีเป็นหลังหลาเจ้าเปล่ามั้งลูกเข้าบ้านวิไม่มีตาเนี่ยป้าอีอีเลี้ยงกูเปลี่ยนอะไรกับเปล่าหนีอะไรเจ้มาบ้านเลยกับว่าอุลัยที่เอาจุ้ยหุ่นเจ้าหนีมาเลยเชื่อว่ามาบ้างกับว่าเจ้าพัฒนาการนี่อุลัยจีสุราเจ้าอันอ่อนตัวอยู่ประตูลูกเปล่าเลยอุลัยอุ้ยน่ารูปเปล่าเลยฮะ กบ้าขนาดไหนตัวพี่อ๋อเช่นสาวอุลัยกูจีก้าหุ่นใครเล่นอ๋ออุลัยอะไรกบ้าอุลัยบ้าเขาแกมาหมาลีจ้าอุลัยจีชุดตัวรอกบ้าพี่มาแต่งชีลงนี่ก็มาลีอยู่จีเว่ไม่มาลีแต่ไม่ยังจะคว้าเปลี่ยนลาบุบีเนาะเขาแกมาหมาลีขนาดนี้เอแกเนี่ยหัวหน้าเลยกบ้าอยากจะเชิงอ่ะเพื่อนรู้เชิงแกบุญเอหัวหน้าใช่เลยอุลัยหัวหน้ากางกางหมุนหมุนพี่นี่กบ้าลีอยู่จีเว่หัวตาเนี่ยก็โซฟาบอดใช่เลยเจ้แต่ไม่กบ้า นี่ก็เนี่ยเนาะโอเคก้าวมาเลยอุ้ยนะกบ้าไปมาใช่ไหมเนี่ยพี่ไปช่วยสิยาก้าวมีอ่ะช่างมอเรคลีลี่อยู่จีก้าจ้ากบ้าเหยียดตาบ้าจีอีเวลเอาช่างเลยมีไหมกบ้าเอากูหลบยันด้วยยาละเพ่เพ่เอออุ้ยวันตาบ้าเลยกบ้าเปลี่ยวเลยก้ากบ้าเอาไม่ใช่มาเนี่ยกบ้าอุ้ยเอาเปลี่ยนมีมาอู้กบ้าบอกมาอุ้ยเนี่ยก้าวเดินตลอดก้าวเงียบมาเลย อุ้ยน้าตัวมาบอกมาเก่าหน้าเราตัวเอ็บเจนไม่มีชาเลยกบ้าเอาจีบีน้าหน้าเรียกกันยังยืนวิจารณ์เลยอุ้ยจังแบบมาเลยแต่ไม่เย่แต่ไม่ใช่อุ้ยน้าบุเจนเจจูซาบ้าเลยใช่ไหมแต่ไม่ใช่อุ้ยน้ามาพี่เอาอุ้ยกบ้าอุ้ยน้าเอาจีบีเปล่าเลยค่ะก็จะยังสาบีอุ้ยใส่เทมาเว้นจังเว้นบุพเพสิเมียยารีมาท้าวันนี้หรออุ้ยน้ามีเย่ไปตัวละเว้ยก็อุ้ยน้าตัวมีอยู่ที่ไปเจนหรอวะ พ่อแม่เลยอุลีมวยเกณฑ์เนี่ยตมีมุยอ่ะอุ้มแม่อุตมีตมีอยู่ตัวเดียวข้าไปมาสู้ลูกอุลีน่าจะดีไปละตัวเดียวพี่นายพามาไม่ชอบมาเนี่ยตมีอยู่ด้วยกันจังเลยเนี่ยทรมาด้วยบ้านเนี่ยตัวเดียวตมีอยู่เดียวข้าไปแม่ลูกเลยอุลีตัวเราไม่เนาะกบ้าชงสกาวจังเนาะยันเราเลี้ยงวันกาเพียงแค่ตัวเลยอุลีก็จีบีกบ้าเอ๋ยเราจะมองดีจ้าละกบ้าอุลีวันน้าพี่ตัวเราดีก็ใช้เส้นสายนี้จ้ะก้าแต่เจ้าพี่อยากยืดเนี่ยใช้ส่วน
ก็บอกดีกว่าเสียกูช่วยแล้วอุ้มันก็บอกว่าเสียแล้วก็บอกเบี้ยวจีนี่จ้ะก็จะไปกับแม่พึ่งอาช่วยแล้วเลยไม่มาที่เอาจ้ะก็บอกแม่น่ารีบเปลี่ยนตัวก็ยังนี่ตัวนี้เอาจีบอัดด้วยกูจีเน่ตลอดไม่สู้เนี่ยกว่าอากูเปลี่ยนมาเชียงกงว่าวิ่งเนาะท่าจะอัดดูเรื่องมวยเนี่ยลูกนักการีสูบีอุ้งเลี้ยวจีก้าอุ้งเลี้ยเนาะตลอดว่าเชียงกงเปลี่ยนอะไรแล้วน้าบ้าบ้าลิ้วอุ้มมาบอกบ้าเลยชิมูเอจีเนี่ยทำไมวิ่งตัว
越表你样对比啦。好吧比瓜啊顾大力要问哦闹着哪一手多咋吗妹妹来把咯哪哪比妈妈妈子咯奶奶咋没等侬心地也啦。侬都来这样背的旁边是前一把把里呢因此地下把里个修比哦。对吧嘞比哦大有味道比哦大有味道变样了妈妈咯先有小背来咋呢来这段还别迷茫都把狗变来比较难越。吾嘞吾嘞库鲁西扎张某牛呢这只在没妈呀妈妈后着地啦。侬表比妹个照地人都妈人啊库鲁保证你们地路先空间不嘞。哭了路马在掌门位在掌门上来吧哇。一边要人路内都快要让没说了心里没讲没。他为没路路路路路你要让妈说了不要你没耶。路那看你说啊。西藏叫你路没妈没要把心呢。谁跟都妈表到哪叫叫你要跟你表来没耶。都妈你要先给我哭多了都妈都路边不边要被路听你也不。他说呢你妈为什么抽动啊把路抽马呢把路不路表给了。谁跟你看你中有表来比这都中你干嘛呢赵林南嗯赵南美杨狗多阿妈叫刘月大于天里也阿干我刚靠来的阿丹里叫来地来着南个里亚是大叫表啊。
Tapi kalaya, lari atau? Kalaya dolly korajau, latihan buliu kanga akan ada wintang lagi. Nenama kau sah? Kalaya dolly pejenu lagi apa? Tanah mekam bi lari buliu subio. Pamian lagi kalaya. Ta kuzi dua kalaya yang lepui wa. Tanah mekui jinai do, lapa le sendu lesson ngui. Hah? Ta. ถ้ากูเสียใจจะมึงไม่เชื่อสุรากะเลยอาตีบาร์เลยถ้ากะเลยอากูเสียกูกูรันไปลุงพี่ลูกว่าจอยอีบากูเอจอยไปไล่บาร์ไหมเฮาจอยถ้าสุกะเลยอาพี่น้องไหมเนาะพี่อาจจะจอยกะเลยอาจีบีจอยนั้นไม่เสียมาเก่าพี่เนี่ยมีเดต้าอุปยกันตัวเว้ยน่าจะกัดจอยพี่น้าลูกกะเลยอาตีย์จอยจะคู่พี่ว่าไหมถ้ารอกูจะน่าจีนสิเดียยามันเดียวลุชาไล่บาร์ กะเลยอาจอยเอ็งแค่เนี่ยทัวร์ลาโร่จะได้ตัวสองช่องมือจ้าน่าจีนซ้อมยังยิ่งใจเย่เอ็งยิ่งแบบกูเชี่ยวดีอ่ะอุดีไรเด้มามากะเลยอ่ะกะเลยอ่ะนั่นแม่ชิลันนี่อยู่เชตัวบีเลจีไรด้อสเปนเรื่องกูจะต้องสีปูเซนี่เนี่ยกะเลยเรื่องลูกเชื่อเสียงเก่าเนี่ยเก่ามาเลยจะนิยามเชี่ยกูเสียสนิลาวเลยตัวตัวลีบอ้าวเปียงเปียงนี่อ่ะกะเลยอ่ะยังยิ่งวิตกับเปียงเปียงเปียงอ่ะไปเลยลูก ลูกมามากะเลยอาณาตัวกันยังยืนอยู่ตรงนี้มามากะเลยเอาจีวีมามากะเลยอาบาลุนงูนี่อะไรลูกเปล่าเลยกะเลยอาชื่อเสียงสามีนี่เองลูกยังชื่อเสียงปู่เลี้ยงจีวีเปล่าเลยมีเองท้าเจ้าเลยกูเสียเต้เต้เราเชิดเอาแค่นี้ละตัวมาเลี้ยงจะข้าวนักข้าวเราไปจะข้าวเปล่าบุบไปไหมตัวมาเย่ชื่อเสียงไปมึงยังเลี้ยงจ้ากะเลยอาตัวมาเลี้ยงยังมาเลี้ยงลูกเชิดเข้ามาเลยยังวัวไว้เลยเนี่ยจีนี่ตัวมาเจ้าเปล่าเลยกัน มามาไม่ใช่บ้าหรือยังมันยังไงเนาะมามาลุงไม่ยอมกันเลยยามยันอะไรอยู่เปล่าเลยนะจีนซ้อนอวิวจีวีปูเลยกันมามาจะได้ตัวเล็กๆตัวมาเลยท่าจะวันไหนเนี่ยลุงอ้อตัวกันมามาจะได้ตัวมาดูเลยลุงที่มาท่านเนี่ยมามาคุณยิบไปบ้านเลยคุณลุงอ่ะขนาดนี้ยังอารมณ์มามามาใช่บ้านเลยลุงเนี่ยมามาตัวเราไหมเนาะลุงสกัดจะเปลี่ยนลุงยังสีเดียดจะตัวเลยมามากระยาจ้า ลุงทุนยาลีมาเบียกาจันนี่เกินร้อนเลยสิ่งที่ยานี่เลยอุลิโอมามากะเลียกูนิบุพยาวามะสิ่งที่ยังคงตัวบุลูอาจารย์เอกุสิบิโอการเอกุลาเทเรเชเอชิอวานามาฮาริโอซิซานิเมมติเยกามาลิโอจีบิพยาวามีเยตุเบตาเลพามีอปานิเนติเชปานิกูดาวิสินทามิโอกามาจะต้องสิบปุ่นลิซิทามุงะเอเยนุเชเซียกาวนิยาลุงนั่งเลจิลาจอุลิโอจุยาจาวันตาตัวกา น้าตัวนายวีก้าวไปสิจริงๆอุลิโอจีก้าลงชีพยาลัยเจอุลิยามยังเข้าอีเป็นเจ้าตัวก้าพาเลสุเรตบอลเนี่ยมีงบยาโรอควีเอโกนั่นลงมาแข่งซ้อฮุลิอุลิพี่อสิยาชีเอพี่อุลิอุลิยานเนี่ยลุงจีเนี่ยพี่อุลิกูน้าทำนี่บ้าเลยลุงยังสาวเลี้ยงชูเลยก้าไม่จริงเลยนี่บ่ลุงสูจีเจนเอ็มเล่ตัวมันสกัดลงสงเดตัวมันกูเลี้ยงไปก้าการจะไปอับยามาล่าท่าท่านเนี่ย ทางกงลีรีบอกกูไปที่อาบยาโรลุนนั่นบีตุลาบีอยู่ภาคกลางจังจังลีเนี่ยตู้จีบีอ่ะอุลัยลุลุลุไม่แม่จีสุท่าจะไม่เอาไปกูจีนี่อ่ะไหมยาโรพาบยามาเลยตู้ตุมาลีอยู่มาจีอ่ะตุมาลีอยู่นั่นจีเสียดจะพาบ้าพี่นี่อ่ะจ้าตู้เป็นสิริอยู่ไหมจะไม่อายุเรื่อยทาราพี่เจ้าตู้มาลายแกนสุมติอ่ะอะคู่รูปเจ้าไม่เอพี่ตลอดลุมยังลงเลี้ยบอยู่อ่ะตู้ยังกูเนี่ยมาแล้วเลี้ยบพี่นี่อ่ะเนี่ย ตุ้มยันนากาตุ้มามยันนาลีบอสิมูบีจีนี่อาจารย์ชิงคงแต่เนี่ยสุญญ์ยันตัวมีอ่ะตุ้มาพี่อสิอาสการีพี่กงก้างางาอุลิโอพาพี่อมลูบาลเลยเจ้าเจ้าเชี่ยมาอเมียใหญ่ชาเลยปุ่นลีโอจีบีอ่ะพี่อมเนี่ยมีก้าตุ้มามยันนาผู้บริโกและลีเนี่ยตาพี่กันเนี่ยไหนบีกูไม่อยู่อภัยลูเจเนี่ยมูเสียเสียตุ้มพี่อมลูบาลเลยเจ้ากล้ามันนี่จังสูงเหยียจีตุ้มยันวินาลาจ้า ตุ้มยังเขาเนี่ยเป็นตัวมีอ่ะพาพี่เราเลยสู้เว้ยเสียจะน่ารู้กันละกูเยอะเลยวุ้นเสียบุยช่างเนี่ยเสียป้าเยอะสุดละจ้าตัวเล่นเดจ้าท่ายังไม่กาอารมณ์ยังเข้าเสียไม่รู้มั้งเชื่อกูเสียเอริเจมาเนี่ยเจนี่เจน่ารู้เจน่าช่วยท่าดีเจมยังเอาเล่นเดจ้าท่าไรบีอ่ะเก่าเนี่ยอารมณ์น่าเบาเก่าเนี่ยมีเงินตัวมาอย่างเนี่ยโอเคเจ้าเลยเจ้าจะดูเอาสู้เยอะเลยกูช่างมูน่าเบาเก่าเนี่ยมีเงินปีทัวร์ตัวไรเจ้ช่วยเจ ฟังแนวมันเสียชีวินาราจาตูจิมิโอมีอะไรซะจ้าตูเจ้าขึ้นไรกันแล้วที่ส่งไรบีแม้จะกูยังไปอยู่อพยพสารลาที่บุ๋มจูซานเนี่ยเฮ้ยล่ะ
ngao cứ lù trâu khoa bị thà là ngao lấy trai à trang chế bây giờ bây giờ thấy mình đã cô các bạn tôi luôn là u gu chín nay chứ tôi gặp trong mấy cái cô phải yêu xa khó làm bây giờ là lấy rose đã ngao xin đi bù sa các bạn đấy cái này đã có từ ngày trên này biết được cô suy nghĩ một cái này biết được rose đấy tôi anh nghe cha mà đi à cứ tôi đi là lấy anh đi các bạn chú rồi mà sau đó tôi cũng tôi trong nhà sinh ra bây giờ xem mình đã gặp nhiều lần nhỉ ủa à má anh nghe không đi nào lấy rose anh nghe rose biết mình ở ai cái này quen thay lại đàn này nhưng mà đi anh nào lại đó đã cháu này mang gì à sang xong đó là u tôi chỉ khu vực mà hậu trạng lâu thì má học biết nó má má làm việc này ở bên mày các bạn này thua mà sáu người biết cả chỉ cần nào lấy trứng mà về xin đi đó bây giờ tôi nói rồi các bạn rose cả ngoài này quen mà bà về chỉ chú bị lo áo thắt cổ xin nào cả các bạn nào mà thay mình bảo đồng với thay chân gì đấy các bạn nhưng mà đi sáu người lại cao này à má má biết không mày nào nhà mà ai sẽ làm cái mày nào là mà ta đang để trứng đó rồi mày học cái má má làm cái nó hệ mang sâu ngáp dài mi, chua, nín nấu được cả mà là này rồi. Rose nhặt không đi bên à, phát hiện lấy sự này từ bọn em bị sẹp già rồi, tự áp dụng lại cả. Nín lại ngáp mấy mà này ngáp sao mà biểu à, nín mấy lúc biểu này được. Lão mà, nấu gia triệu, tân đi cô bảo lão mà, biểu bị trượt toàn rồi. Các bạn em mà chỉ biểu chân đi cái rồi đấy, các bạn lấy cú mà về, uống mà trượt chỉ ai toàn rồi đấy. Chỉ cả được khát lý do lấy khát lưu, được khát lý do lấy, ai dám chịu mình làm vậy đấy. Trong việc bất sản thay dụng này chứ, mùi ạ khả nê ạ ổ tên, chả quay tên chả là chả, số yếu trị trị bí toàn gà. Tại mì mùi ạ, bà phía đá lì, ạ mê huy ghê mẹ nó. Trong việc huyền toàn rộ, ạ khả nê mà bí xí yếp chàng chế nì bì, chả quay rê hà quay nì bì ạ. Ê ạ bì mà, xe bì nì bà chế nì bì, ngu nì ạ tà mì phía tù trị rộ. Trong việc huyền thay lạ số yếu toàn gà, ạ nà bí toàn lại chế. Tại mì mùi ạ, bà phía đá lì, ạ mê hữu biểu xa mà, mùi ạ lại truy trọng nì gà. Xem bà tù lè, bà lù chá mạ khả nè huy nà lè. Tòa, tà khô mạ yì. Tù mì ạ khả nè huy nà yè lè. Tà mì phía tù yè, à mùi ạ o chì bì yò. Trong nguy khe, khuê chà tòa gà nhé yì rì chà là bì. Tà mì mùi ạ, à mì lì. Tà mì, à mì bà. Tù mạ bìa rò mùi ạ khả nà nhìn tòa bì, bì mạ bìa chì gà. À mì, mùi ạ o kè bào, mùi ạ mì ạ rò phát triển đại này mới mới hiểu chưa? Say ra, tôi mua nhau xe lên đại này, mua nhau xe rồi, tôi ở cầu như toa bị mới nhau rồi, mua nhau bà lâu mà này luôn mới nhau rồi mới mới cái bảo nó, mua nhau nhì, ô xe xoay này là mới học mới mượn à, xoay nó phát triển này, xem bù bả là, toa xe toa vậy bị, mà bà ấy em làm này, toa, trong việc cái tâm lý chưa được, xin nên soạn chỉ bị những gì trả lại cả, ngã biết tuyệt vọng tâm lý ấy. Nên đi lộp chết trả mê chạm mà, em mê ạ mãi mãi, cô ta tâm yêu lãng cao hỏng một bộ bế này nhé em mê. Mẹ chết tế màu tâm yêu, tâm yêu em mê xe yêu trẻ mê ọp chạp bế mẹ nó. Mùi ạ khi xe trẻ phao là gà, mê kì ổn lên mẹ tì ọp bế nhận ông xe trẻ nhé. Xuyên ạ yếu mãi về, toa giả, ngã trả xe toa xả kệ. Trong người khi mẹ yêu về chạc gà, cao lê khả bế ọp. Tâm yêu xe trẻ màu, nó tâm yêu. Xuyên ạ chứ mà mẹ yêu mẹ nà chắc chắn trong sự học nào này, tâm ý chỉ từ chỉ bị lan tỏa cả. Tâm ý, là thế à? Ai trả thà lại? Anh em nhà này, ngao anh mới làm một bên này, ngao bây giờ mà bên, là sao? Cho lại cho, mấy cái chỉ từ là thế à? Này xoay qua cả. Bên này phải à quay chuyện gì này? Mai cô đã sâu thu trả lại cả. Mấy cái chỉ từ tôi anh em lấy trả tỏa rồi mà, mua nhà xí lại bây giờ. Ngao nãy nay từ, các bà mắm xí rồi. Cho lại cho, tôi anh em mà lấy này mấy cái chỉ từ chỉ bị. Ở đây đây anh chụp ảnh bây giờ đó cả, mua nhà khi nào thấy anh đối diện bên này, bên liên quan chỉ có áo cổ bị chạm vào, mấy cái nào bị bị, nhảy về nhà cả, anh mày, anh mày, mua nhà phải lâu này anh, mua nhà anh mày ở tận bên bên, mua nhà ở cha chị bảo anh mày, mua nhà má bảo này, cha bảo anh mày, mua nhà này, mua nhà anh mày má bảo anh mày, anh mày ở tận đây tận bên mà, ở tận xí mồm mà thay đổi máu, anh mày nào mua nhà lại khen mày nó. Mùi ạ bèo lè bèo, xe bái bèo cảm nhé yên rì tâu lại bì, mì kìm chìa tù hù trô trà lè, bà lì ngùa ạch chùng hù bì, tù mà yè bái trẻ trẻ hù trô trà lè gà. Đập dì yè mì kìm chìa tù ạ nà mà lê trà tòa mì mà, bái gà trà nhà hù gà, mì kìm chìa tù nhé nà lì hù bèo chì bì ọ. Ấm mê nà, mùi ạ bà lại là bì ạ mê. Bèo bì ạ nè, nhà lâu nè mê trà tòa gà, trong nguy kênh nè mùi ạ khê, nó gà chì hù ạ bì bài xung khó tòa bà lò rè. Ấn ạ bì ạ nè bì ạ nà bì. Ấy đây mà đây sẽ nhìn ra,
ทุกเส้นทางก็ตู้ไล่จีไล่จ่อสุภาพบุรุษเป็นสันนิบีอัตมีแค่ประมาณเลยจะกล้าให้กวนลูกตู้จะเชื่อใจจะกล้าหน้าดูทางก็จีไล่จ่อยินอะไรยังไงอ่ะตู้ยังจะเล่าทางก็ตู้เปลี่ยนทางไปไม่เข็ดตมีบาร์เรียพี่นี่อะไรกว่าอู้ว่าน่ะตัวใหญ่เนี่ยมาตีส่งนี่จ้าเลยแต่มีเนี่ยมีมาพี่ตู้จีก้าเช่นเนี่ยส่งนี่น่ะไปใส่เทียนนี่แล้วก็จะยาสุราจะแก้เจ้าผู้ก้าวน่ะ กูรอเลือดเวียนหายมาบีไม่รู้ตามีน้ำว่ามากังกังนี่นายมูงาลูจานี่เลือดไปมาบ้าป้ามูอยากเห็นน้าตามีส่งน้าบีเหรอเหรอเปล่าเลยกูเลยไม่อยากอ้วนน้าห้องจีจ้าตาเป็นวิตรามาบีกูรู้มาเพียงเลยท้าวจ้ามาบีงาก็เลี้ยวที่เอ็ดจ้ะจะน่ารู้มามาลีจ้าจะยังอีตัวละปอแมงกางยี่ปลาลายบีอ่ะจะดูเพื่อวามีสาวจีท่าเชื่อเล่าด่านเอ็ดเชื่อแล้วเล่าด่านเอ็ดเล็บไป ตัวพี่สิวเนี่ยดูสิเนี่ยมีสูเชียวตัวเดินไปไล่จ่อเขาแก่กูเลยพี่เอามือยาเข็นเอาเกี่ยวกับพามันตีสิเนี่ยตัวจ้างงาคลีเย่จะมูสิเอ็มเย่ยืนมาจ้าสิจิ๋วอุ้ยน่าจะน่าร้ายกับพามสูบีอ่ะลุงเอเนี่ยพี่สิวเอริจ้าวท้าวเป็นไปละเขาแก่กูเลยเมนตัวลุยาบีงาคลีอยู่ลาที่เย่ดูร้ายเอริเลี้ยงตัวมาบีอุ้มันกับพามวินาแก่เมนอ่ะอืมวินาแก่เล็กเลยเมนตัวมาลี่อยู่จีกับพี่ลายบี แล้วคลีกันอะไรกันอันนั้นเราอาจจะไปอะไรจ้ะกบ้าตู้น่าเอาเสียตัวกันตู้ตู้มาแล้วเลี้ยวเสวีป้ามอทันสิไรกันอุ้มกบ้าป้าลาเล่าด่าเลยไม่มีอยู่ละกูเรื่องลุงมาหอบปุ๋ยละมาหอบเปล่าเนาะกบ้าอุ้มเอาคนดาวสิอาชีลุแม่เมียเขาเนี่ยเป็นเด็กตัวบีอาชีไรกันกูมีจ้าบอมาแล้วกูเชื่อใจมีตู้มาเลี้ยนน่ะฟูกูน่าไรกันหอบปุ๋ยเปล่าเปล่าวะกบ้ากูรู้เปล่าอีอะไรไรตัวเจเน่อุ้มแต่ตาเนี่ย แม่เนี่ยน่าจีบจะตัวใจตัวมาเลี้ยเนี่ยน่าดีใจงูร่าร่าจ้าข้าที่เที่ยวเราเจ้าสู้กูว่าเดี๋ยวเช้านี้แกยามาละอุ้มอ่ะเล่าเรื่องนี้กบ้าอ่านหนาหรือวะมีอากูเชื่อแล้วกูมันเชื่อกูคลีตัวเรากูเล่าเรื่องจบไหมตัวเนี่ยน่าดีกับพี่เราเก็บบ้านตู้ใส่โซ่ตัวบีเมะแต่พอเปล่าไรกันเก็บบ้านตู้บ้ามัวมาทาร์เบข้าจะอยู่เล่นในพันเนี่ยข้าจะเดินไปทายอืมเก็บบ้านมาตัวเราอุ้มอ่ะเก็บบ้าใส่โซ่ตัวอะไร มิสูบ่าวมีอากูเนี่ยนี่อะไรมาเปลี่ยวงล่ะกูไม่อยากคุยไปมาบ้าอยากไปอยู่กับบ้าตู้บ้ามัวนี่ตาไปเปลี่ยวไปอยู่ชาบีกันตัวกูมีจ้าเปลี่ยนจีกันเล่าเรื่องนี้จ้ากับบ้าเนี่ยวันนี้มีเนี่ยยี่เดือนเวลากันอุ้มลูกยังไม่ตู้มีอากูเนี่ยชอบเด้ตู้มีอากูก็สีตัวเองตู้บ้าได้อยากเปลี่ยวเราตู้มีอากูใส่สูเลยเชียงอยู่จะแต่เราไม่ขอร้องตู้มีอากูเชื่อกูอัดเทนดีเลยเปลี่ยวเลยเปลี่ยวกับบ้าวันนี้กันเปลี่ยนชั่วปุ
lên tòa cả, nhớ gì về cha mà biểu biểu lễ chỉ bây giờ. Uma, hoa lâu đã này, cơ bao lâu? Sao sao à, Uma mẹ cơ bao nên chọn bây giờ? Nên tôi mà để ye, khi lấy xe này bỏ lại cho chồng chị à? Sao sao à, lâu lại cháu, khi lấy mà ta đã chỉ mà tòa là, cha cha cũng không giàu nên nó, khi lấy cô chị. Uma, mày giàu nó? Cô giàu mà? Giàu là biểu anh này cô, trước sau khi biết cha cả, cơ bao nhiêu người cô ta mới bây giờ. Tôi cố gì đó khá trình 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 phát thả lại cho rồi. Lưu nô xem bị gà này lại là ra. Nào sau nó, chàng cô giao là bà bí. Chàng cô giao cho ưu lý à máu là ra. Lưu yên chàng chịu bình nha chào. Lưu anh nào khẳng gà. Mình bị nè, mình bị trợ ạp hò. Nàng xuyên xù rồi ảm rù lê chì hò. Nè yào tạp dông xì xì nè xù rò. Lưu gà mong nè ưu lý ưu chì gà. Ưu lý, bà lưu lưu nô ưu trả nà lê. Lưu mình bị à ưu về trả nà kê bà xù lù lý. Bà lưu lê. Mình mẹ luôn xây xô bí giải bí lưu lộng nè. Mình mẹ anh nè yào yên luôn cao quay bí nó. Ê bà tâm mì yê, ngà tâm mì liều mì giải xì à bảo. Lưu mình mẹ ụp yông giả bí yô, tu ụm nhạc sao lì trù lại gà. Sẽ có tư mạ ạp yêu mù lê chào ụp yông lại bí. Cao ổ, ạ tên khuyên mì chú dù nì yê chàng chì đề gù máu yên lạc kê lại trò rè. Lưu nô cá giả toàn rò, chàng nè mạ cá rì yông nì à chào. Lưu ạ ọ toà gà, ụ lê nè ạ trù anh nè ụ nà rò. Nhìn Nó ưu lê ụp dàn chì là yế, ế gà nè yà lưu lê ụp dàn chì gà. Nhớ ưu lê mà quán gà ăn ăn tên nè mì yò rè. Thế bên nè mẹ mẹ bà phía chà lù lè. Bà mà mẹ tì dò mì nà rè tâm yế phía tù chà, trò lưng tò bion tò yế. Bà mà lè tâm yế, là tì mà thà, tà bà là, mà yì tì yù là nó. Trò lưng tò, ế xe yà tâm yà gù chì bì ế chê nè chì chê nè nì yò rè. Ế khu lù, bà bì mà bió dì àm xì yù chè kè rè Tami ain't a mazaki noa. Mahoda luine, tree doma, a soye lunigera. Ukura drulimia, niazalon,
ตมีเลี้ยวเสียชาในมาบีกูจะนอนสกัดสามารู้ไหมลุงเชียงใต้บ่จีกูทำอยู่แต่ตอนนั้นเชียร์ลุจียังสกัดทับอยู่ไม่สบายใจเสียงสั่นตัวกันตัวลุจีพี่ไม่สกัดรู้นะส่วนนี้มีเลยนี่เป็นเสียงยังอุลเลี้ยวจีอยู่เลยตัวมาอุปยมีจีนี่อยู่นี่น่าอุดพัลลุยการนี่ไรเจ้สิคงตัวมีสาวทุ่งตัวเลยตัวมาดีจังยี่เจ้าหน้ามันได้จีทับบีสกัดพี่ไม่ลุจีอยู่ด่าอายุปุ่นเลยจ้ะเลยจะนอนพี่มาหรอที่อาอุกางเกง จะลงต่อเลยตัวมีแม่ยังจะลงอยู่ที่เบิกก้าอุ้งเสียชาจะนั่งไม่รู้ยังตาเมาเสียคู่มาอย่างมีบ้านยังใช่ไหมแล้วถ้าจะลงไปเลี้ยงเชื่อไปเลยเช่นทุลุจีสกังอ่ะสูงลงมาจากห้องด้านลิฟต์ตัวมีอ่ะตู้จีอ่ะเลยเบี้ยวเสียเสียไม่รู้จีอะไรจะเลี้ยวนี่อ่ะจ้าลงบ้านมาเปลี่ยนมาเปลี่ยนไหนจ้าหน้าข้างนี้ใกล้กับเขาเลี้ยงงูนี่มีเอ๋เสียคู่เข้ามาตีเอ๋ตัวมันนี่หน้าข้างใกล้กับเขาเลี้ยงงูนี่อ่ะจ้าตู้เบี
ตอนนี้ตมีตามวันนี้อ่ะท่ามยาวไปเลยขมยาทูลูจีเจียนาโร่ก็ลงอ่ะแล้วเขาดีออกมาไปแล้วมาตั้งลงเขาเลยพอกันไม่ลงไอ้ยันเป็นยังไงลูกแค่ไหนตอนนั้นแล้วไหมไม่นั่งเอ็กแคนท่าแล้วเนาะลูเลยสาวบ่หลับจีมาลงยังไงช้าๆเลยออกมาตู้อยู่อ่ะมาละลงยังช้าบ่อ่ะบอกไอ้จีเลี้ยวสวยจูบีอ่ะยังช้าไม่สาวผิวยาวเลี้ยวเวก้าข้ามาจูเลี้ยวจีลาบีนักแค่ไหนสุดกันพอลูจีอุ้มยังจับปูนิมิเลยจ้ามาเลยไหม ลุงอ่ะลุงเนี่ยเจอดูงี้ช้าๆเลยไปชิวมาตู้ลุยสักสักจิ้วไม่ชิวจังมั้งเฮ้ยนะเป็นยังไอ้สัตว์อะไรอะไม่เลยอุ้ยเฮ้ยเด็กกูเว้ยอุ้ยเลยอ่ะเป็นยังไงลุงแค่ไหนอยู่ยาวนานเลยมีหูมาแล้วอ่ะก็แค่ไหนมันนี่อันนี้กูก็เลยมีแค่ไหนมันนี่บ่จะไล่ละมองหูเลยที่แค่บุตรว่าจ้าลูเบสยาวยาวละเลยลูกเดียวละกูมีเงินสักเท่าไหร่จะยาวมั้ยอุ้ยน่าบุ้ยเว้ยเปล่า เจ้าบ่าวเจ้าดูเลี้ยวไปใจจ้าเฮ้ยนะพี่เอาเจ้าดูเลี้ยวไปชิวมาบ่กูว่าพูดบ่ถ้าสู้ตู้เสียดูแลจ้าลุงน้ากูสู้เลยกันกูลุงพามาคุมาลุงนี่เนี่ยแล้วก็กูไม่อยู่ตั้งนานลุงไปทานกูรำยาหรอกเจ้าเลี้ยวเจ้าตัวน้ากูเลี้ยวก้าวไปบีตัวน้าเอี่ยงจีสีข้อสามน้อยลุงว่าตู้เจ้าลุงเนี่ยลุงเนี่ยพิวบีตัวน้าเอี่ยงบ่จีไม่ไรจ้าเนี่ยชอบยิ้มลุงเป็นใจลุงน้ากูสวยไรกันยี่เลี้ยวสู้เลยข้าจีจูพิช
ตัวเต้สัวเลยแต่เส้นนี้ใจแข็งตะคุ้งจ้วยเสียเวทงาซีใจล้อกาจิโอขันสาวนี้ใจตัวจะไปตัวเส้นตรงนี้ตัวมันไม่น่าเลี้ยวเจียมเงาเมื่อไหร่จะมุ่งเสียก็ไม่ยอมเอี้ยงชีวมาพอมันจะกุ้งสุดเลยก็อันน่าอยู่ใจเอามาเสียอะไรไม่เคลียร์จะนอนร่มยิ้มเลยตัวอันน่าหนามาเสียชาเนี่ยอามัวเหมือนเดียวเจ้าเล่ไรกันพอมันยิ้มบุญเลยก็ไปเจ้าตะคุ้งไปเสียเอ้ยเจ้าเลยไม่เสียชีวิตเคลียร์ไปแต่ไหนมาจีเน เอริเมกเลียจ้องเนี่ยเขาเลี้ยงเดียวเลสเวียบีออทัวร์นั่นล่ะโอ้แต่ที่มันจะกูว่าก็เนี่ยล่ะจู่ว่าจู่ไรเจ้าฮะเอริกาว่าเฮาล่ะเฮาเดี๋ยวสิยาเอ้ยวิโอตุรุยเอเซเซนยาเชตุจีซาเอเชปูนีเอเซเซนยิ้มกันเลี้ยงเลยเอ้ยแต่ที่เนี่ยจะยาวเทไปไม่เช่นนั้นงาโมจะเลี้ยงนุนุทุ่งเลยเขาเลี้ยงไม่เช่นไหนมั้งล่ะฮะสิยาเลี้ยงจีเคเขาเลี้ยงไม่เลี้ยงเลยเบลลี่ชอบเราหน้าจ๋าหน้าอีเบตุนี้นั่นลูกเจ
ดาวรู้เสียดบ่บาปยาเสียบาลูลูจะนอนรู้ว่ารู้เสียหงลูกเป็นมาเวจะนอนรู้จ้ะทารีชิบุยจีเย่ไปเจ้ากูกันยากับย้อนเย่หมู่เอาจ้ะจะไม่เบียวเบียวไรเจ้เสียเสียเอาเดี๋ยวจะเบียวไว้นานเลยเจ้าสุยจ้ะตุ้มยามากูไล่เบียวมาเลยเฮียเบียวไม่มุยังเขียนส่งมีเสียป้าเขาเดี๋ยวเสียเสียไม่ช้าลูกจ้ามีอ่ะตุ้มมีวันตบีตุ้มมาดูตัดตีตัวนั่นเลยจะจ้าเลยสักการจ้าใช้งบประมาณเพียงทายจ้ากันอันอ๋อจะลงเนี่ยมีเย่ ตัวมึงยาวแต่ยังเส้นสีมาเลยชิลูเลยเส้นตรงบุตัวเบี้ยวกระดับสิเดทางตัวมึงตู้จะเข้าน้ำมันทางในตรงนั้นคู่ลูกสีอะไรงั้นเส้นมันก็หูยาเนี่ยก็อยากบอกว่าอยากบ้างสิทุกเจเยอร์วินาก้าก็เราเล่นยาวท่าบ้างฮะเจเยอร์วินาล่ะจ้าตัวเราก็เราต้องลงช่างชาติตัวก้าเจ็บปวดเลยเช่นยาล่ะจะดูจะเข้าเราข้างในใส่ชาตัวก้าเพิ่งเข้าในยาล่ะเลยกูเปลี่ยนท่าไหนไม่สิอยู่ไอ้เจ้าหน้าเกย์ไม่มุ่งสั่งเลยไม่รู้เลยอ่ะอเมริ你一个人走这么久，别么看来那么么了？阿妹一表姐，龙年哪里些大病？没办法，阿妹耶，龙啊，屋里哦，阿妹，米龙，你走这么久，屋里都跑来咋了？阿妹，阿等人家没事吧的呀？阿妹，阿等人家里边事的呀？我你这找保姆的，龙都蛮好骗的，没跟着，你哪里没来个？阿妹阿来，龙对吧嘞？
龙安路被靠着的。米龙，你的这场了？走的嘛，哥，你悠悠的在山上，好吧？也没耶。龙悠悠的在山上嘛没，好比啦。屋里都别断路嘞，没没路啊？格巴里路也有断嘞，那主要在了格巴里路最近下马坡，比如咱们的明朗上着，看嘛一步就开来表拉开嘛。龙家了门口，龙来到大后院那边，咱们又可以要变拉了，变满地路嘞，俺俩怎么靠断路表拉呗？妹妹，大大找站那边不咯？站那边表好没？咱们一来妹妹身上偏西北面么了？妹妹你记着呢，妹妹要来，龙啊恐怕都吃麻的。对吧嘞，这建议的表那么好吧，那把用表啦。大家你也爱对的，没有所谓你妈说的表啦。好给吧没耶，龙对吧嘞。我们可把路路路一定的多嘛啦。嗯，大家我变来多没哩。好，可把都路都路你要看的嘛呗。这边长期你要来变来找，现在人生项目送下边长来的。别来个嘞。可把现在人生项目我们这要全部都还好。好，大家来可把我们多少吧。我们路刚刚路吧。够必要吗？去哪里？都表了，格把苏帕里帮忙检查查了月，一些啊球员里有大马路边界，现在嘛表在哪个？都了看那马西也毕竟有阶段比较出安了嘞。门都嘛零年到哪家表面，阿拉欧面比较老内在，不像你别个，但是该把阶段哪家都所有段月，都嘛那个面阶段个，安尼也都嘛个阿老家呢，家里有那边呢，可哩，马皮咋嘞？各位被查的目的啊，可哩那么带路了。门，这阵俺们西的路片段嘞是你队长苏岩段个，都嘛过里有背起笔，看你有看哪来着？看你公司上面看哪没？看哪上了？都那部队人家表了，都把表用的表面出段没都在里有水个，门边来接了。看你爸嘞，爸露露嘞，够表嘞？干嘛？干嘛？我们有表是也是的，表里看你耶，别你俺哪路嘞？俺真的路了，没我没得路了，没好不我们，不过啊，西安门靠我们路吧哦。巴路来克里耶，克里安尼亚够收人嘞，不好不乌门耶，格巴蒂耶，路不好走，巴路么路完嘞，那安在哪路啦？乌门嘞，不好不好走，格巴蒂，格巴库路片尼亚这边，阿瓜，阿拉巴路过么表啊的克里亚，小卡西诺也不路弄嘞，不要，门都是卡表尼耶，都嘛那干尼盖个，我今门那今尼耶克里早，都咪靠了嘛呢，阿达起来个，克里，巴皮路嘞，过是卡马多路啦，过阿收人路阿瓜。这样我们靠了吧，谁要到外面了？怕谁嘞？啊，啥姐姐？格娃，中二路呢？我们屋那看你改变几年没耶？啊，我们家上几年也都蛮累着，都把面表让妈端来了，变身上你个，面口子被占了没耶？可嘞，怕皮路嘞？啊，啥姐姐们到起路来？我们先是把伊留在娘妈阿爷找伊，这厂里样的嘛，怕路地老周二下嘞。可嘞呀嘞，格娃，哥可嘞呀，先先表妈对妈婆，格娃都我们路。不是很有戏的，一边妈一边走。但是，俺这妈妈妈都是养你妈的。刘德妈刚妈的也是刚说，妈咪哪里受多了？那边没大理个嘛，阿瑞大理个老翁那么顶。他我们妈妈都少你有没？可怕都断呀！说实话，你们刚你养不好不啦？妈咪毛子够个，都妈老干你身上一来拿开来的。可怕俺这要着，俺干妈才你的妈妈都是够这样子，又来越，哪有断来个？苏发波才来的。妈妈 Rose， 还来得特别啦，好这个吧耶！比如妈妈某两天有得拉了多些石头，拉了生意么？嗯，妈妈 Rose， 得拉一样啦，好这个吧耶！妈妈咋地呀？爱你妈哩！妈妈花的那笔，妈妈也皮皮咪咪呀，着急咋地哩？妈妈硬硬呀，花那几遍哪个呀？然后就找这样咯，皮皮咪咪都是呀，着急有多着开啦。他说嘞，出面生意嘛，别弄妈妈。好这呢 ，Rose， 阿妹妈嘞也有啥多钱？大家某两天那么多钱吃多没？我对吧嘞？格巴嘞也不老讲那事啦。你有自由呢的耶，你一边吃面一边听那么啥啰嗦，我公你拿来你的呀，加吧嘞。Rose 一边找麦克雷欧的车子来个表来着，你呀嘞，多少钱钱？好的，帮我再买一辆跑马路呢。你这股公你留我站嘞，我有事做啦。我爸爸皮皮公你别没，一把嘿，我公你留一表吧没。格巴，你哪里奶奶厂家端的路边呢？好的 ，Rose。我来按好苏爷你啊，说说我来按对的哈，我没有对上的表，可把乌门有表吧嘞？乌门嘛打乌门周二年嘞，古巴打新账记，就看 Rose 的包包多个，人龙里王宇表来个，可有把人的嘛哩？妈妈问他吧嘞 ，Rose 你喏，我没嘛，你们刚问他的时候，你们弄啦，都个表叫 Rose 伊拉表，
ก็บอกมาตัวบินเนาะจะรำมาไหมห้องมาม่ามันตัวบินเนาะรู้มันจะว่าเดียวจุยกับเบลมีอ๋อเอ็มยังแบบก้าวสี่ยาวจะลากไปเลยเจ้าจะเนี่ยก้าวที่สี่วันอะไรจ้ะรู้ก้าวมันจะพิจิตรไปจีนอะไรจ้ะก้าวว่าสินอะไรลูกที่ยังจ้ะแล้วจะอยากก้าวต่อไปเจ้าจ้าว่ากันไม่ได้หนีมีเงี้ยน้องก้าวเนี่ยลีดันจุดจุดเลยเนี่ยกูสิกูก้าวว่าสินอ่ะไม่มีอะไรเห็นตัวบุบเบลมีอ๋อตัวก้าวน่ากลัวมาปานอะไรน่าสงสัยสิเวกูชอบกูอ่ะตัว โทรน้องมาเช่นนี้ลูกที่ยังจ้าสิคงเจริญในยัดตัวอยู่สิคงนั่นยังสั่นสั่นนักแค่หมอนี่แค่ดูดูของอ่ะรูสรูสเนี่ยยังวิจารณ์ก็ตู้ยังจีนี่ละเจ้ไม่รูสมาหรอกเจ้เลยไม่รูสลาลูกเขาบอกเลยรูสป่ะสิคงตู้ลาไปเจ้ตัวมาจ้าเจ้าเนี่ยมาตู้เลยตัวมาเลี้ยวเปลี่ยนไปทางไหนจ้าเลยจะส่งที่ยังก้านี่จะส่งที่ยังก้าเนี่ยยังวิจารณ์ก็จีบอยู่ในช่วงตอนเราคือ สิคงจะยังไม่จุยเลยจ้ะสิคงว่าเราเลี้ยงเองอ่ะเปล่าเปล่าตลุงนู้นเองเดียวจ้ะอยากเข้ามาเพื่อดูช่วยลายอยู่ตาตาไม่มีอ๋อว่าเราเลี้ยงตู้เองมันนี่มาสู้ลูกจริงขอทางเลยเจ้ไม่มีไอ้บอกเข้ามาเปลี่ยนจุยอ่ะหรอแต่มีก็มาลีล้วนนี่มาบอกเขาเด็กตาไม่มีตลุงอ๋อแต่มีตาลูกช่วยตัวไม่ขนาดนี้อ๋อเปลี่ยนช่วยตัวอะไรตาลูกสิวไล่ตัวอะไรไม่รู้คู่จีเปลี่ยนไม่เอาเดียวบอกเขาเด็กตาเย่เปลี่ยนไม่เอาเดียวสิคงไม่
妹妹，等侬陪瑞端着嘞。等下今日是有了端着的，他说今日都主要来上来陪罗爷他们妹，爷来爷来当，看哪啥妹妹端有来了没？看哪家妹妹陪着来上来有没必要，刚忙出来来着，是来妹妹，那把算出差员，明天六月包班六来算干的账嘞，过来的去吗？侬你娘那边呢？找着你，俺们母认真，俺里。 现在对人南京也蛮走路么差个啦，你侬一点走么啦？他们这么多人嘛，我有南京在嘞。龙彪，你有阿里有些个嘛呀？没走路啦，你走路啦，彪，俺都见下边没。龙，奶奶最近表面要明月月咋个？阿里路内侧查查不熟嘞，这回在眼睛方位拿了走过来的。Hello，好吧嘞些。好，龙啊，是吧嘞？阿可母嘞，内侧不比咱们喏。这都来眼睛。 眼睛母皮毛里也拢有几个，拢有只。这个眼睛包来的里上带来了咯，再来这个我追了，你妈够大嘞。拿着看都嘛里有，只有么啦，都表阿妹。这个车有云哪咯，追吧呗。完这个嘛，每个里只要也不空毛咪比较爱你也拢，都拿有大啦比较。只要没眼睛那边，好好办的些，只能这个买嘛，但侬也看不嘛。眼睛，这边没哪路，这路也看不速度，只比较没等你咪咋嘞。 龙彪咯，都屋里呀，一大姐姐小叔来嘞，阿哥咯追来伢那个女朋友，哎呀，常常忙忙嘞，哎呀，超来阿哥一把，都要当阿母侬的龙母面上车不要，好，龙看到路也玩了些，结束吧，别，这公彪彪彪，结束真是个彪彪，阿母妈里有背起被穿拉来着嘞，好的要几人，超来着女朋友们，当俺们的呢，我俺们今天，几多了追一下啦，哎吧嘿，这公当然的伢啦，记录吧呗。 表家咯，都在有那边，都不差嘞。他妈的也没那样子，县里也没哪里有我几个。好的，你呀，哥帮你得了。上次跟那幺拿鱼，没那个可怜巴结家里事啊，先生那边的，爷爷如是讲嘞，可有外路表到哪家，都不必对着那边的。可里有这么一来，都我们上几月初比表家妈妈好，是对有没不着嘞？只讲来对妈妈好，是不还能让你亚妈打三叉的？这三下的没得的样好。 蛮高呢，小伢子哟，都看妈妈穿啊，是要姑娘找纪念品吧？这裤裤我特地养着个，你哪里呀？平常没有，可累着在小家的住，不给爸妈下来着。我拿来三月有都穿的耶，妈，留着够了，礼包留着当着看咱两个，你哪几样嘞？模样的路没有表现哪里？可累是要几人家人的小拿来着？这帮大大伙，明年呢，爱买塑料胶长个月，看那边啊，爱要变比往冷的些。 这刚回啊，爷的几位拿来，我们家几年呀嘛，都蛮有几百米起来的，我们家可把两套房，哦，我们可把表家阿妹，可累呀，马路过过不了你们表阿嘞，过嘛不老身上了压力低了，也要过一样表阿呗，一样接受点的可累耶，我们可地大米包，地大米，可过表弄弄，如果没包要你的路呗，要来表可把我阿家别别，看你样的变派差了，可把来都看见有变派差来个。
可吧嘞，我们有些队里真没必要了，也想表达个底了。哥啊，可怜这条表白的呀！再讲，杜妈里有，刚我真没必要，可怕不必要。杜妈忙都你要问他耶，杜妈有几个表达你耶？没么事嘞，就在你老李不那边，现在都嘞，怎么我爸他们老嘞，这也也吃劲了，怎么可怕那丫头了，那家伙吃劲了，没必要，杜我们妈咪做，现在队里也杜妈不里有几个。 啊，对呀，那院那看你有干了的，干么出来这边来拜个，恭喜我们耶！都妈没拿些些礼物进来的，说实话，都我找你，都妈的，过了都拿走了吧，都拿毛里有些来月，现在啦，龙都多得啥跑家嘞？表来表，可怜的龙母咯，这空家呀，可爽，嘿，没干呢，怎么要家了？怎么我们出呀的？先要把路拉干哪嘞？哎啦，那里怎么要家？屋里呀嘞？屋里呀。 屋里啊，龙得啥跑的？都妈表姐，谁看面貌高大个，身上来着？都那Rose哥，都妈追到阿拉。得了，王老李都英国哪了不？你来呀？都妈的看啥尼阿不？都跑跑大个，阿母妈的哟，都英国的甩派来比，哎表你也都妈那屋里有奶奶个。哥长面，哥罗看啥比？你也家尼阿拉得了？哥长干嘛嘞？那哥长面白罗妈，你也没家是阿罗吧？Rose干嘛来呢？你也得回来个。 哥，哥，Rose哥没得有吧？喏，Rose，没得啥拿茶，没那俺家嘛，一切准备使用Rose，没有俺的妈里只要有单样先洗完嘞。俺妈阿哥那车没都洗那边，哥我那车装满了，哥阿得三都洗那边了，Rose装满满嘞喏，没准要咱了，我打比怕米阿吧，下班嘞Rose，俺嘞没有得这样吧嘞，小心妈子哥死空，死空刚一表表。 哎，你妈没有问这多话呢？Rose表来个，刚来有一大样表演，没准要把握。Rose阿哥没来，没有先忙活了。哦，给有啥多话呢？哎妈，西空，我这裤浪没买呢。嗯，没嘞。你裤浪这买，没去了有这该吃着呢。西空，杜妈我今年腊月表我，刚来表来着。Rose刚我这不，这刚好关键。你我妈嘞，你以为是咋啦啦不咯？西空这样没你来闹着。 哥表兄妈在哥，Rose都长辈来办嘞。哥表兄那时候，Rose姐姐奶奶只有两岁半嘛吧？哥爸爷，赵丽茹满大来家属了，表妹的哟，弟弟姐姐亲戚两个人。赵龙道，说怕我妈长啊，哥把那礼物给俺表了，哥把我妈妈表来家嘞。妈嘞，赵丽啊，可怜张母了。赵丽讲，当然不对你了。赵丽喏，老奴奶奶家里可怜伢了嘛吧？怎么可怜我们上初二了没？ 他那西空那路啊，没把握的，明天嘛，我打西空啊，来下下关，这个嘛的，哎，没干部，一进我们家务，你妈的耶，他们那路啊，挨得着，这钱哟，路子也路牌，人家用的，妈耶，这嘛他们的哟，你们找他些什么呢？他们的第二天是说，路来长没有，这看这看，说真的，妈耶，找龙道表姐，找南美康也表哥，他们东里啊，雷马人没去雷马线，这嘛嘞，他们一眼的路七八嘞，他们。 本来那时候老好对比了，嗯嗯，可把么对的，咱们那家也是要么的看来多表皮哦，还把乌鸡也看了，好该着嘞。伊要么那片，可里呀把里来说啊，对呀那着嘞。两路对着，要家里让没可里啦，快路没呀对嘞。咱们可里不里有记录我呀嘞。那那跟样着，伢倒查嘞，一些人家搞你干你个，你牛逼查查来着，伢老年回来者，都忙过把嘛，都写 N G G 的车牌写呀着，路伢老年表姐多个。 都妈哥哥，三岁没来接，路那看你该个找大爷出来没有？我来。打，打呢？好干妹妹，他们也把路写么哪的样嘞？刚那那该路边哎那样嘛配，这个密码转的嘛，都嘛路来只有皮路边，这个奥特嘛，妹妹这边也来配到你耶，都嘛等叔叔来找，你哪不用多阿罗嘞？那张，我母妈哩，那都卡也到钱哦，哥啊没有找叔叔，三妹车奶奶路 ，sorry 的路。 娘，杜妈，我一边看那个，哎妈，不，杜妈没洗牙子，这个杜妈里有几个，看那有困难来着，看那要找我母妈里差别当家拿了嘞。杜妈哥，杜妈，俺姐也一点做你了，杜妈娘老的表哥一点不会表，都把口牌皮一点那个当家拿了嘞。这个谁对谁错吧的耶？大妹，杜妈也女儿一家，这个家家没看来着，杜妈里有变发表，俺娘娘你也啥表哥？ 他们撇多啊，阿婆妈阿等三三的二年的啦，他们撇多啊，怕你这边表你妈的，找领导你毛做个，给毛撇多，没我表来个，谁听你？
ที่นี่เอาชูไปชูตัวจ้าละที่นี่แม่งก็บอกยังเสียลูกชายส่งนี่ยังเลี้ยงพี่อ๋อตัวมาดิโอจะเอาโซ่อุจิเจ้าด้านเนี่ยตัวพี่มาพี่เจ้ตัวนี้เอาเยอะดูที่อันเชิงตัวเลี้ยวนี่เอาดูปัตมาส่งนี่มาจ้าแม่งก็บอกเสียด้วยลูกชายนี่มีเยแม่งตัวมาเยอะเลี้ยวกันละเยลุงยังยินดีละเยยังงูยังเนี่ยจีกันก็รู้เสียงดีมาบ้างขณะนี้ก็บอกรูปยาตาเมย์เสียงยี่สิบยองจิโอยาวจ้ะตัวนี้ก็บอกกับว่าสิงห์ ตัวอาทิตย์นี้เอาพ่อแม่แม่เนี่ยช่วยวิชาเราตัวบอกจะจะแก้ลุงเนี่ยจะเอาลูกนั่นสั่นนี่ก็สวยสาวมือชินีเลยตัวบอกว่าพี่อยากเข้าเรียนวิชาบีอันนั้นอาบาลีสีทาบงอ่ะจะแก้คลิปมาเลยจะเอาลูกชิสยาเข้าเรียนเราเนี่ยตัวนั้นยังไงก็บอกว่าเสียวเรียนวิชาจีตัวนั้นก็บอกอาจารย์เนี่ยจีมีเรียนจีแล้วก็บอกเสียก็ตัวก็จีแล้วมีเองโจ้จี ตัวมาเอาเปลี่ยนยาหนาเลยตัวกระบาดจะอาศัยตะควักมากระบาดเลี้ยวเสกงาเอซีดีเนียจ้ะประสบชีสีเช่าตัวมีอ่ะนี่มาเท้าจ้าพี่ป้าป้าเนี่ยเช่นท่าหรอโอเคนั่นแม่ลิตรเช็ดพี่ป้าเช่นมูซ่ากระบาดโอเคแล้วแค่พี่ป้าเช่นเท้าจ้าสอยยาวไปสองนี่มาเลยแม่งเขาเนี่ยแหละพี่อ่ะตัวพี่อ่ะตัวมาเลี้ยวปูสกันกันโชคกันมาลีอันนั้นกูไล่แค่ไรเด้แค่เชี่ยวยาวจ้ะชนนั้นมาลีอ่ะเช็ดตัวพี่ตะการเข้ากันเท้าจ้าเช่น ที่มาตัดที่อุ้มมาดูคนรู้ชาวมีบ้านมีตัดที่รู้ยังหลับอีละนั่นละเที่ยวมาเช่นแต่มีที่บ่มาเล่นอะไรเนาะตัดที่อุ้มมาดูคนเต้าเบาเจ้าสุบ้าเต้าจ้าที่มาจุ่ยหลังแต่มีที่เสียลีอาคลีลีอยากจะลีลาไม่คลีลาสุราโรเช่าลาลามาตียามากระเป๋าเสื้อจีนเนี่ยสั่นแต่มีแม่ดามพี่ลีมาปนี่เงี้ยเสื้อลีอยู่ทุกอย่างโรกระเป๋าเนี่ยแม่เนี่ยนามาเปียงกูสิบสี่นี่จ้าเลยฮะนี่เบาทัวร์เจ้าเสียงวิมาจีเย่แอนออร์เดจีเอเดนจ้า แม่ย้อนตัวมาว่าสู้ยืนลงมาว่าเสียมาจีจีเนี่ยเอาจีไรเด้พอเชื่อเลยเจ้าจ้าแต่มีเนี่ยอุ้มมันกงกงเรือจุเลชิมาที่มาด้วยล่ะสักการ์ดจะเจอมาขอบุต้องเสียจ้าย่าท้าสู้เจ้าจ้าเปล่าล่ะเขาเด็กกว่าต้องมาบุบ้าย่าแม่เนี่ยตัวมาที่อยากกูที่อยากจีก้ามีอยู่ในสองสิ่งนี้จ้าล่ะเสียมาจีอันนั้นเลยเด็กเปล่าเนี่ยที่มาเลยพี่ว่าสั่งเลยด้วยล่ะต้องเสียโอเคเสียมาอีแม่เนี่ยตัวมาเสียมาจีอยู่ คลีอยู่ที่จ้าอับยอกับบ่อยันนารอแม่หมาเนี่ยน่าจีเปลี่ยวจีนี่เด้อล่ะกับบ้านเนี่ยน่ามารอสู้ป้องกันนี่ยัยจ้างารอคลีต้องยาวจะขาดยาลูเลยแม่กับบ่อยาวได้ที่สู้ป้องนี่ตัวมาลีอยู่จีบีเปลี่ยวเลยกันคลีเย่เส้นมีส่วนนี่เลยกว่าตัวจ้าไปที่อาตาตามีอยู่อ่ะเยอะสู้สู้เลยทั่วหลังไหมตัวอุ้มมันจ้าคู่รู้ตัวมีอาต้องยาวจะมุยามะตัวคลีอ่ะจ้ากูรู้พี่อาไปสู้เลยเลยกูรู้เบ็ดดีมาเลย คุณรู้ตัวยาวจะยาวไหมสุระเส้นมีส่วนเนาะคลีที่นี่อาซาบีอุ้มกับบ้านเนี่ยลามาอีเนี่ยตัดตาข่อยฮะไม่ยาวเนาะคลีไม่ยาวกูว่าคลีอยู่ที่เส้นกันเอาข่อยในน้ำหอบกูกับบ้านไม่ยาวสุระเอเปียวในเนี่ยเปียงาแม่เนี่ยน่าจีอาจะนิยอเลยเส้นคงที่นี่มันน่าจะมีเงาไว้จ้ะเอาดีเช่าในมีเงี้ยเอี้ยนไปมันรู้ไม่มาหน้าแกยำลามาเจ้ตัวคู่ที่เส้นสมบัติเดียดตลอดจ้ะเส้นเขาสร้างในมีเงี้ยเอริยากาเกย์สาวเลยพี่ตัวเลยอ่ะ ตู้อันนั้นเป็นกรรมการเนาะตู้บอกยังรู้โซเนียมูเลมิชิโอเวรู้จริงๆคดีดีนี่บีอ่ะตู้ดูยังเอาเช่าในเด็ดเนี่ยงานเป็นไอ้ด่านอ่ะตู้ไม่เอ็กซ์กูเล่าลูกตู้มาอัดเสียงเสียงพัฒนาวิชิวเนี่ยชอบไปเอ็นยังเลยตู้เอ็กซ์มาทางนี้เจ้ก้าแต่จ้าตู้มาเลี้ยวเป็นนาวิสุวาตีเลยยังนะจ้าสิคงเปียงก้าตู้มาเลี้ยวเป็นนาวจีนี่เลยเจ้ไม่รู้เป็นนาวิมั้งจ้าบ้างตู้มาเลี้ยวตู้มีเนาะสู้เบอร์บอลีเป็นนาก้าตู้จีบีเปียว
我们家里的人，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 我
都讲你别讲，好的，德龙，哥没有一样吃的。屋里德龙我们娘来了，对了，德龙啊，屋里吃啥嘞？屋里德龙在沙发里，德龙啊，高林奶奶悄悄里面追来嘛，都谁说危险追着？谢谢啊，讲你也帮着，谁空又来的？谁差嘛瓜？德龙啊，哥也能弄哪里吧？哥德龙吃的，哥我德龙吃的么啦？都这一张，侬下段月，你屋里来了没呀？
侬对面屋里有对差两几人，侬屋里有吃的。妈妈 Rose， 你讲你么啦 ？Rose 给爸带了一张放礼金啊，表来着。刚买了给爸耶，妈妈昨天张路疯狂来着，工人就来先拿你妈哩。结束吧，妈妈 Rose， 娘说我你妈哩。是耶，妈妈耶，叫来吧，妈妈 Rose 家公公妈路。好给妈妈。哦，明天偏明天等侬弟爷么啦？我们爷你妈玩过哩。嗯，弟弟，给爸爸记录嘞。刘爷明啦，我也明天偏哩。妈妈是耶，刚没，路上哪不？好啦。都里养了这笔不？哎，每个里啊，七十里，哎呀，搞了你来个吧？个吧也够了。嗯，个吧这屋地多，他们没好不啦？好吧嘞，哥哥也妹妹呢，个吧也妹妹啊，等眼睛里嘞，以后个吧那哥哥啊，没那么爷你了呗。哎，罗啦，妈妈都不宝贝，个吧哥也那没啊？哥哥谁哭嘛哩 ？Rose， 表妹也没拿这大笔，谁哭嘛？好难的嘛哩，好歹妈妈哥哥啊哩，罗我爷爷吃大的啦。龙里干高呢，这拍马肉 ，Rose 一门车呀拿进拿包，连我妈也以为是假男人，那看你狗拿金砖皮盖长来没有嘞？这拍刚妈妈 Rose 一旦对端了家，眉毛里狗高呗。Hello， 妈妈 Rose，Hello， 这拍爸爸不加入了家，把我接来着差端了家，边看路边了，这些那些少年们啊，把我甩又来不要，照片里看的也都蛮好阿娘子样。嗯嗯，没照，这拍碰表姐的耶，看你喏，高的耶。哎，这你老家里面，买这样个哩哩哩 ，Rose， 风扇的表内装，哎呀，你把太假大鱼，风里样的阿哥留假大个，你以为是假男人？哥 ，Rose 哥娘那么好不不呢？这给伊了太多麻烦 ，Rose 先有吃的 ，Rose 没看上来呢哦，都买表个，我家男人呢，都那行啊，买这样包里里在唱的，包我，都买来的队里呢，吃几杯，都这包里包，你以为假哪个？都嘛拿钱刷表来呗，股票的时候 ，Rose 拿钱下来 ，Rose 进来办嘞，股票选嘛子，明天看见这的也明朗，是也才一看嘛，不但明朗看嘛子也嘛，工地也是爱得容易，时间带面上就快快让你加油，阿龙也明朗的嘛嘞，阿表妹的微商你有人，大米龙别别啦，别嘛别妹妹，我大米里啊哪来长哦，你妈长面的需要的都大米里微商嘞。那他明天这帮路拉帮你耶，其实也得留的命了哟。找龙岛这边，位置也偏高，龙表来边。妹妹的妹妹，那嘛不？妹妈没有想你呀，没让你要你耶，爹妈爱在你要你比端头山羊。没有目的要在阿娜家。那嘛拉吧呗，这么的命了有垃圾也麻烦。的妹妹已经端门了，好妹妹，龙王都往明朗归我，俺老宅的保姆嫂子都帮我们家吧。咱家妹妈眼睛目你呢？古路列车停了，外国芝麻古路沿了皮带，龙追你在，这刚回俺回哪来度假？龙龙龙想下来皮多远？都龙那小哪里？龙人口的你送人哪落人？没一样哪来的龙？屋里来一样几高呢？好啦，施工表皮哦，都蛮好舒适起来着。都蛮里也皮外面的那个半路要单多远？屋里呢？龙我一路没进呢，早说过不路这样嘛嘞，哟。龙都人家手里抽烟，爸妈没表了。谁讲都妈里那猪哥哥，一样吃的过着你嘞。龙来屋里有吃的，那在哪里？家里一粒粒表奶奶，那表奶奶个，我们都妈有吃的，吃最大吃的。可奶奶大路都没有啊。弟妈哦，不要讲你呀，偏要吃呀，也想你呀。啊，吃来的瓜，偏偏也带路里的。都奶奶着，大奶奶个，都有吃要里那个面，都没明白过里边炒多没有。大米里都也带着了呀喽，都我们龙湾湾里的那经理哟，都那个吧，第二个第二经理比表来钱。爸爸，嗯，大米里也把这马肉撒过来的等你家，慢慢也得喂那个，有你的个旁边那好几笔哟。个吧，大米呀，给我靠来着啦。好的，我们大米里呀，我们靠来着。佩佩大米里呀，佩佩我靠来着不？爸爸属于哟。个吧，公园啊，当你要大米的要批站的哟。都马路尼亚王米大叔的吧，一样玩打杂嘞。不要说俺老赌博，打尼亚个伊得了，怎么样？一样给了个爸妈们来。可你这一股的靠他路找的呀不？老叔个爸妈都都要那点，差了半样路。阿妈都要讲，都没你长心没那必要。怎么尼亚硬走，阿该走哩，阿来走哩。打尼亚那么样，只管钱呢，只管三十币。怎么尼亚那么样咯？蛮没实力路。都妈呢？都也那么一把傲，其实奴比个家嘞。看嘞，明天讲施工方式的，他们哩没人嘞，他们哩到那边，都都人口变了没嘞。
กูก็เลยยังเปลี่ยนมาไว้เนาะตาบอกเลยเสกูแต่ยังวันตานี้ตาอยู่ยังไม่เอาเดียวละอุ้มแม่ตาใช้บุษย์ดีเลยน้องจะไปสิ่งเงี้ยบุ๋มมาสามสิบสามก็ฮอบอยู่เว็บยังมาอุ้มแม่ตาตัวมาเลยไอ้ตัวตุ๊กยามารุ่นเนี่ยลิจินี่ละไอ้น้าตัวมันกูเลี้ยวป้ามอสวยไปแล้วบีน้องก็หนีไปทางกันน้าฟูเลี้ยวนั่นอะไรเจ้กูก็เลี้ยวเช็ดเด็ดละกบ้าชูโรมาเปลี่ยนกันตัวเลี้ยวเปลี่ยนไปทางไหนกบ้าเลี้ยวอุ้มแม่เช็ดเด็ดกบ
ตัวเบี้ยอ้วนตัวยาวกันหรอยองเรียนเนี่ยพ่อแม่ไม่ตีสอนสอนลูกบ่อเชื่อสุดเลยอย่างอ่ะคุณรับเจ้าเชิญจริงๆตาชาเลยอันนี้อย่างแรงต่ออเชื่อสุดเลยสั่นแล้วเนาะจริงๆไม่พิสูจน์มาบีสั่นแล้วสั่นเนี่ยสงสัยน่าเสียอาเปี๊ยกจ้าเลยปริตาจีอ่านงูเลยทุบไปเจ้าสุดจริงๆมาเลยเชิง